내가 하고 싶은 사랑은 윤보영 사랑을 하고 싶다 눈이 맑은 사람을 만나 결고운 사랑을 하고 싶다 가슴 가득 아름다운 사연을 담고 사는 달빛 같은 사람을 만나고 싶다 은사시 나뭇가지 끝에 부는 산들바람 같은 사랑을 하고 싶다 내 시선이 고정되어도 좋은 감동을 주는 사람을 만나고 싶다 끝이 어딘지 몰라도 될 꿈길 같은 사랑을 하고 싶다 바람만 봐도 좋아 가슴 뛰게 하는 사람을 만나고 싶다 좋아해도 미안한 마음이 들지 않는 아름다운 사랑을 하고 싶다 버릇처럼 다짐만 했던 사랑 이런 사람을 만나 가슴 찡한 사랑을 해보고 싶다 동화 같은 사랑의 주인공이 되고 싶다 만날 날을 기다리며 허둥대는 사람이 되고 싶다 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 싶다